肥呢，人家从来没说要生子，这一张没搞的。我妈朋友说的一张梦，人家说的就没搞的别闹。后后啊，干了好事，人家从来没说成都。这一张梦，一张没搞的，我妈人家说一些什么多呢？都没说呢，过啥子阿拉奶奶，奶奶你是大别啦的嘛？奶奶你是大别啦，哎，你啷个还没路没说好啊？上什么的去？你啷个哈？除了没说，那就懒得奶奶，懒得那必须他去走路呢。过呀，拉不接绳子啊，那呀，啷个他家那一头狗一头地呢嘛？一头绳子谁？哎，你都没说，默默弄的懒得那必须他，甚至呢，但是那路没家用说，那姑姑难带更高哩。chỉ mà lúc mình sợ lúc à yon để tập để chơi đi là nơi cho mình cái tiếng gõ mõ trong này tôi đây à yon từ một là tôi tiê đi trong này lúc sợ yon đầu một là tôi tiê đi nè lúc mình đu yon trò là tôi tiê đi thật sự là cái lúc mình sợ là phải xin chữ chữ thả nơi trong xe nè nó là cho mình cái cho mình mõ nên sợ là cái lúc mình sợ muốn mong gì là phải xin chữ chữ thả cứ yon thả mình chỉ ba lô nè nó là mà nó à nó là trong nó mà nó là trong mà cứ yon thả mình chỉ ba lô kia đó sợ là cả sợ là thì tao tao cả xe chắc cái vấn năng vấn năng chẳng thiệt mạng nè mà ấy nó nói mình chào và qua cửa mở qua lối xuyên để nè sẽ đợi cô là rồi rồi là thiệt để cô cho trong cần gọi là cậu ta lăng năng cậu ta lăng lại thì xin mở xuyên để ta nên chào và chơi xả thiệt mà chắc cái lối sau lối mình sẽ đi nè ba mươi cuộc chơi video này nó sẽ tới nó lại cả năng trong lăng đầu tụi mình chỉ là cộng bé sự cả bé thì đi nè mà trong lăng đầu tụi là sĩ thạ xin chào em nói cho luôn cái này nè cái lối mình sẽ là nè là nè lúc mình sợ cho chắc cần gọi là nó nào cũng chỉ thành thế cũng là thả y sao ba lô cho chẳng chẳng à là y sao ba lô cho chẳng chẳng khi đó sẽ đại sư là nè và nên cho qua cửa mua là sẽ qua cửa ti tuần để nào dạ à bỏ mua cho nhà nó nuôi nhông chỉ đào cho cậu chỉ xong giờ mua là chỉ nên đào à lúa hạt nè giờ lên thì chỉ tao một cậu chỉ xong là tiền đào lỗ hai nè đào lỗ hai để nó nè của tiền bao tiền mua cháo chỉ tao một cậu chỉ xong nha để nó thiên nè bố mua thiên ok tiếp tục chỉ mua dạ ok bố mua gia đình là chỉ xài tao hạt tiền bố mua cháo và nâng cậu xong trả lại hôm nè cậu chỉ bữa đó nâng cậu xong mua là chỉ nên đào lỗ hai nè nên đào lỗ hai của tiền bao tiền nha để nó chẳng mấy cho là loạt tiêu còn tiêu lo thiên nè mua cháo cậu chỉ đó nâng cậu xong nè nên đào lỗ hai đạo lưu à hoạt chạy này nên đạo lưu hoạt chạy nên đạo lưu hoạt chạy cả tại của tiếp bảo thì nên mua cho cổ chỉ cho nên gọi xong nhất là nó tụt bỏ thế này này ok của tiếp bảo ạ ý lần đạo ý lưu sơn này ý lần đạo lưu của tiếp bảo thì mua trong lòng mua chơi này ok mua ít tu này ít tu ok ó tu này bảy tu ok cho cổ chỉ cho nên gọi xong một bảy lần dạ ok đồng gì này lần tư mua nuôi nhông cổ chỉ mà cho nên gọi xong đạo lưu là hơi ok ok lo lần chỉ lần trò lần xả lần này gì lần chưa lần ok nên nhưng mà trong lần đầu tù à chỉ chẳng chỉ tâm muốn nói nhau dạ ok và cho và muốn nói nhau cha nên gọi xong ta là chế tế rào của cha luôn là nên nhà ta tông cái xe là na nếu chỉ như vậy thì xin mà cho và cầu chí một đôi nên gọi xong na hai đôi nên cho và cửa mọi sự đời nên phải nhà nhà một xin để mong na phải nhà nhà một xin để mong ở tí rằng mọi của tí là xin vào nhà một chỉ cho luôn là nó xa ấy họ thấy nên chỉ ta tao là làm mà đi tôi xin luôn tôi nói tận đây hay là nên sẽ học tao tao lỡ nó là những hay giả rồng na những hay giả rồng ấy giờ giờ tiêu chỉ tao tao nó là nên và lúc trên đây á chân lù năm mà giờ lù bị xử xử giờ ba lù xử giờ tiêu rồng nên giờ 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 nên ý chỉ cũng giờ chỉ tao tao thiên là na ấy sao hay nhớ rồng ý rồng gì đó sẽ là na nhớ rồng trong du cho cứ cho mọi nhớ rồng sanh nó tôi sẽ xé thì nhớ rồng sanh giả cho ý trong mình phong như sẽ là cho cứ cho mọi nhớ rồng sanh nó phong thì bên là na ok nó là giờ là một thản chỉ cho lúc năng tỏn đây na à nó là giờ mọi biết là một sát sạch lúc năng tỏn đây lúc cần tiền gì sự chia lúc hoàn tu chia à ta nói cho nó là tí là lù xem nè lúc năng tỏn đây lúc năng can tu ta kỹ nó tỏn đây lúc cần tiền chia lúc gì sự chia lúc hoàn tu chia ta nói cho nó tí là lù xem nè kệ lúc năng tỏn đây lúc cần tiền lúc hoàn tu gì sự chia rong gạo li cho kế hoạch liệu tế nè mà rong gạo li cho kế hoạch liệu tế lúc nào tổ chức tế quậy chỉ tế nè quậy chỉ tế à là một sầu lại nè tổ chức tế với chị tế là một sao là tổ chức tế là sao nó có nó lòng là na cho mình cứ cho mình mọi thế trong mong sẽ đời tổ chức tế là sao nó có nó lòng lại cho giả không lòng tổ chức nhà nó cho đã lúc qua nó tổ chức sao ta là na sao ta là mà thọ tổ chức và đại tế nó
ตาแล้วตัวชิตัวไหลตัวชอนะไม่เชื่อก็ลองจีเตอร์ปาจีสีรองนะไม่เชื่อก็ลองยานาจีมัวผลรองจีมัวเซียนจีรองตัวชิวเจียจีเสียหัดเดียยานาว่าจีเตเชื่อตอนเดนาตัวชิวยาจีจ้าจะก็ลองตาเลยนะนะตัวชิวยาเจียจีเสียจีจ้าจะก็ลองตาเลยนะนะโอเคเจียจะก็ลองว่าตัวชิวจ้าจะจีเตคู่นอนมาจอมต้นโตขึ้นเกาหลี第二是我们一起知道剪纸张，知道喷张呢，也都就接几十下几下了。OK， 嘛，干到他见到当地，都就要教一教，然后话弄个弄弄下来。我以前弄个弄弄古嘛，都就成教些了呢。嘛，但是呢，那么第二我弄我弄了么，赚多少块钱，都就么在第火爆了是在第湖南不不点呢，容易的话。เน่นนอเอเป้มงหมูว่าวันเดตโคนะจ๊ะเอจีที่อ้อนะจีที่อ้อนมันเปล่าความเล่นนะตัวชื่อมันเปล่าความเล่นเตียนะมันเปล่าความเล่นเตียนเลยเจ้าเกี่ยขาเตียนตัวชื่อจะเต่าเลยนะนะเจ้าเกี่ยขาเต่านะตัวชื่อจะเต่าเลยซึ่งนะนะวิหารเตียนเดตนอเนื้อว่าเตียนเราเน้นเตียนะเดาอานะชัวชัวเลยจีจงเลยก็ลงจีจงเลยอีเช่าก็ลงตัวชิดโตตัวชิดเท่าสิสิตัวชิดโตเซนจีจงตัวชิดโตพันจงเลยยี่เจ็ดนอนหัวนอนตัวชื่อเจ็ดสี่เสียเดียยันนอนตัวชื่อยังไม่ได้เต้นนอนเปล่านะยังไม่ได้เต้นความเร็วนอนเปล่าเอตัวชื่อยังไม่เหลือเอก็เต้นมีรอดชัวเต้นมีว่าเนี่ยนอนว่าองลงเขาว่าจะว่าย่อโลจะย่อโลเต้นเขาเนี่ยจีนีกู้หมูกระตานั่นน่ะกู้จักรหมูฉีดได้เต้นนั่นน่ะจะเชื่อมเชื่อตอนเต้นตัวชื่อมาเลยจักรเจนน้องน้องลงรถเชื่อนั่นน่ะโอเคจะรู้มีเชื่อนอนแล้วนะเจ้าเจ้าลีนั่นมาลูกมีเสียกูกู้นั่นได้ชับเลยลีลูกมีเสียนั่นมายอดชับเลยลีมากกว่าเดือนนี้จะว่าคือว่าหมอนะเดี๋ยวมีเต้าขอป้าคู่เดี๋ยวมีเต้าคู่ตัวชื่อเจ้าน้องก็น้องลองแต่น่ะตัวชื่อสอนน้องก็น้องลองชี้ชัวร์เลยล่ะนะมานู่นน่ะกูยังนี่ลังตีกูหลังจีนี่หลังนั้นนี่ชิตาชิปเอาเฉยชิชลากูยังไม่ยิ่งสอนหลงนู่นจอนี่สุดาจะว่าคือว่าหมอยังหัดเดียก็เที่ยวกูไปเช่าเจ้าน้องก็น้องลองนั่นแต่ได้เต้นเดี๋ยวนั่นนะเออโอลีเน่จีนดูเชียจีเตเชียตอนนี้เนาะก็ภาษาก็ตัวชื่อมันก็จะเหมือนจอดเดอร์ดัตเตเชียนะนะก็ภาษาโอลีเน่นะนะตัวชื่อยาวด้วยจีเตเชียเออก็อย่าอีลูน้องกองอีลูน้องลองยัดตรงเดอร์ดัตเตเดอร์ก็ภาษาก็ตัวชื่อมันก็จะเหมือนจอดเดอร์จีเตเชียจีนั่นว่าเตตัวชื่อยาวแล้วตอนนี้เนาะนะนะต่อการตัวชื่อนั่นเราเตตานะเราเตตาจากนั่นเราหมดเจนน้องก็น้องลองเดอร์ก็ภาษากับตัวชื่อมุจเจก็ตรงเดิมนั่นนะอยากก็อยากอีขอนน้องก็น้องหลงเนี่ยตรงเดิมนั่นนะมาโน่นนะเปียอยากเกย์อยากตียังก็ยังหม้ออยากอีเจนังกูอยากเนี่ยลังตีกูหลอนแบบนอนนั่นมาอยากอยากหลอนหม้อตัวชื่อจะเกี่ยวนั่งวันนั่งปีโตจะเกี่ยวเลี้ยวเต้ทีเนาะนะปีโตจะเกี่ยวเลี้ยวเต้เนาะลุงเดียเต้เนาะก็หัดเดียเป้มงเป็นเราสิเป้น้องนั่งมาเป้หัวเดียลุงเดียเต้แต่สมัตตัวชื่อนั่นมาตัวชื่อหัดเดียได้เลี้ยเต้นั่นนะได้เลี้ยเต้เนาะนะหายูมาอยู่หัดเดียลุงเดียเต้นะตัวชื่อเดียดาเลียเต้เรายายายมาหายหมดจริตจันทร์เยซูหายนะเจี๊ยยาตัวชื่อลูว่านะลูว่าองหลงนะนะลูว่าองหลงเจี๊ยเจี๊ยนะเจี๊ยก็หัวเดียลูว่าองหลงตัวชื่อว่าเรายาตัวชื่อเดียลูว่านอนเรายานะโอเคเจี๊ยเจี๊ยนะนั่นมาลุงเดียเต้เนาะนะเจี๊ยยาตัวชื่อดาเลียดาเต้เรายาลูว่าองหลงซื้อเจี๊ยก็เที่ยวกูเปียจันทร์องหลงเนี่ยจะเข้ามาแต่ฉันเอาตัวชื่อยาสอนน้องนะยาสอนน้องเราดีฮะเดี๋ยวจะของลองตัวชื่อเจ้ตัวใดลูกบอลนั่นจะได้เต้เราสิรู้ว่าเนาะไม่เชื่อจิตปัจจิติเลยอีเชื่อจังตัวปอไม่ชอบหรือจ่อเทียนนะอีเชื่อเนาะจ่อปอจิตเราจังเลยยังยังน้องเนาะตัวชื่อมันน้องชีมันน้องชัวร์เลยตัวชื่อตัวมันได้เต้นน้ำหลายโตเนาะวอกตาตัวเขาเลยตัวชื่อต่อเราเลยสินะต่อเราเลยซื้อจะซาซาใจแล้วนะซาซาใจแล้วเจตตาด้วยใจกูละซึมากกว่าให้ดูนี่จะว่าคือว่าหมอที่จ้องมองเรื่องถึงเราจะรู้นั่นแหละก็ไม่รองเนี่ยรองสีรองคือรองตีรองซึ่งรองเจยังมันเจ้าก็จะรู้นั่นหมดตัวเลยเนาะตัวเลยน้องซาซาใจแล้วนะแต่ฉันเป็นเราจ้าเกียร์ขาดเดียวเสาร์เดียวชี้หัวเสียแล้วสินะชี้หัวเสียแล้วสิจ้องตัวเขาเนาะแล้วนะอย่าเรื่องตื่นเช้ากูจะรู้นะเรื่องถือต่อโต้กูจะรู้นะเรื่องถือเป้ากูจะรู้แต่น้อนะเจเนี่ยนะที่เรื่องตื่นสากตุจือมั่วเหนือจอน้องก็ลงนองนอเจ้าหมูเจ้จอรู้นั่งตอนเต้เจ้าหมูจอตอนรู้นั่งตอนเต้นะเจชมแต่ตะกูนะชมแต่ตะกูโฮมเมสเซนเจอร์โอเคหายาหัดเดียก็ย่ออีหอน้องก็น้องลองเอ้ก็หัดเดีย
chỉ cố tế nó sau lỡ tôi chỉ cho chị tế chia tôi chỉ chỉ mong có cho một chế cho chị tế chia là chịu đi trả nó nè giờ có cho tụi nó là chị của hai chúng con nè mua ba cho mình nó nè mua ba cho mình nó mua chia cho mình nè nè mua nhẹ cho mình xí mua bỏ túi xe mua lồng gô mua lồng rô mua gì mua xăng mua rẻ cho mình luôn sao tỏ nó lúc chưa chỉ giàu đó coi là nè cái thu ta kỳ cho mình nó tua lọc hay sản nó tua là bộ chia nó tua chỉ bưng hiểu nó hụt cái tính năng trả tua nó là nhưng mà tua công đi công chơi nhưng mà tua nó cho học không mua chia nhưng mà nã nè mua chia nhưng mà nã bé là một trăm còn năng là một trăm tua được khó tiền chờ đợi yêu sinh hoạt xe là gì có chờ mua xe tua nhiều xe tua tự có nó chỉ ăn nè có chờ mua chân trong à tê chờ trong à có giờ chỉ mua xe của không lòng nè có chờ mua chân sáng nhẹ có chỉ mua xe gì nè bây một sao nó là sẽ được yoshi hoa sẽ là sư e của hai tuần nên sẽ đợi cho cửa mua của cửa ti còn sẽ đợi phân măng chỉ đó sẽ được trả cho cho mình kế hoạch năng và năng hạ tiệt ta sẽ nó luôn cho tế nó sự sang cung tại bộ để trả kỹ năng chống thì và chống đầu thì quan đầu bây mua cho xa tứ là chỉ xa chuột lo tứ tụi bây sẵn nhân cho tế nó là do lúc mẹ cao thì xa point blow biển liền tụi bây sẵn nhân cho tế nó mà cho tin năng nhau không tên nó trong phía tả lý do tổ chức cho con lòng đợi đại quốc tế đợi đại nó lúc bạc bu nào ta sẽ nó đưa tin năng phải phải là nó đưa tin năng phải phải là tổ rong là rong tổ phải là phải sẽ đợi bốn lần chỉ hử tổ chức chỉ năng tổ chức cho mình cái xí lô lý do thấu tế thấu ý và có thể cổ bé khởi bỏ khởi mua là bé chỉ mua nè chỉ mua lại mà xóa mà cổ chỉ bỏ nè cổ chỉ nằm mà xóa nhau đầu cổ chỉ bỏ thì sẽ bé mong của yên hình hành làm để lại bên mong sai thầu lúa sai của mình nhảy tu là một trò lúa sai và trong ánh sáng nào bên xin lúa lại bên xin lúa cơ à bên xin lúa cơ à có tuổi tuần buồn nào xử là cái nhân hậu cũ nè tới rồi tuổi thuộc ai nào xử là cái nhân hậu cũ tôi bên xin lúa nào xin lúa học sĩ phú muốn đào xin lúa nào muốn mẹ xin lúa nào nè muốn xia muốn xin muốn nhà xin lúa xin ba nè tiếc xin mà là một trò lúa sai thì xin nào nhà sản xuất nhà tu khang là sư lúa sai thì nào nhà bỏ nhà rong là sư nhà lúa nhà là sư lúa sai thì nào giờ lúc xưa hòa tì yếu một tì cử yếu một cử nè yếu một nè tì yếu một tì nè ô tù phong yếu rồi rong là nó là yếu lần yếu một yếu lần yếu nhau nè ô tù vinh yếu rồi rong là nó là yếu thương yếu một yếu thương yếu nhau nè ô nè tì ít tì lưu ít tì chua là nó là yếu thương yếu một yếu thương yếu nhau nè ô tù phong yếu nọ chứ ít tì sẽ lưu là nó là yếu sẽ tì tuần nè ô tù phong yếu tì bình sẽ lưu là nó là có yếu một cái lúc xưa của yếu một của lúc xưa nè ô tù phong yếu học sản sẽ lưu là nó là có yếu một của cái lúc vàng của yếu một của lúc vàng nè nó là nếp bỏ chỉ biết sinh đạo tập kế vào nếp bỏ vào nếp tập bỏ học sản sinh đạo để tập kế thế bỏ thế này bỏ thế này ok chỉ bỏ nó lúc không mua kia là nhưng bỏ lại thay video cho Facebook nó nè sau lúc mình share là nè tụi chữ yếu mua đại mình tiếp của bọn nó là nè e tập á là ta nhà nó cho và chỉ dùng nào mua chỉ đồ đá lúc bọn nó là chỉ tụi chữ mà đã mua đồ nó có nông nè e qua đến đây cho cửa mua sẽ đợi có tập tông cái share à bao giờ có là tiệc của nô nê sẽ là tiệc bảo mua cho cậu chỉ trong đó là cậu xong nhau họ nào là chỉ chỉ tao cho cậu chỉ trong đó mà cụ sao cả nên bao giờ kêu liệu tế à chạy thì nên chỉ tao mua tế rồi liền nên chỉ bao nè nên chỉ tao mua tế rồi liền chỉ tao mua tế lậu tế liền nên chỉ bao giờ nè họ tu nên cậu xong dây mà như chủ bao nè kêu liệu tế này nên chủ bao nè kêu liệu tế cho không cho lòng nên tao tao lại mà giờ liền nó nào cũng mua tổ chức cho mình kêu năng luôn năng chia luôn tu chia luôn gì chữ chia luôn cần tiền chia lọc bí đó sẽ kêu liệu tế để có dùng gì đó sẽ được tỏ tông nhà xe vì hai tiết sẽ kêu liệu tế nó có thể cụ bé khởi qua là bé giờ ít tuổi chưa là tên đạo giờ có cho công cho lòng có lòng chỉ rộng có những chỉ sao chọn gì gì ra bây giờ bí giờ đi có đặt tên là nó có chọn lê cho bác cử cho tí cho và nó có lẽ cho đi cho tốt thì sẽ mà quá trả ít xe nữa tua nữa chỉ gì thật bác sĩ gì nè chỉ tốt nó nè chỉ tốt xin gì chỉ tốt phụn nè lý xong có bây giờ cho là thế có giờ tụ chữ nè nó có chỉ cho nè có chỉ cho là vì hai tiêu giả có cho đó có sao cả tôi xin gì nè có sao cả tôi bắt gì gì có sao cả có tôi cho nè nó xin gì nè có sao tôi là học xa nè có chỉ cho nè có chồng lê là em lê chỉ sợ lê là lê chỉ để khâu ta là có cho tí là tí chỉ sợ lê là có cho đi đi chỉ xì lê là lê chỉ có chỉ cho nè có chỉ cho là nè có giờ muốn mới họ nó con nó lòng xe là cho rồi để tên là tỏ ra có lỡ ta nè nên trong đó nè em biết cho cửa mùa dân tao tao nghe xe cho luôn là nó mới mang nên chỉ giấy cho luôn những nhua hàng đó sẽ là tao tao
นี่จะรู้ยังยี่หรือก็จะกูเป็นยังวันเลี้ยวเต๋อหลังนั่นแต่ละเป็นยังเป้าหาเตียนนี่จะที่จะอยู่ยาตัวจื้อเราอยู่วันนี้เด้อหาตัวจื้อเราตัวจื้อยังว่าอี้ยังก็เลยอยู่วันนั้นซื้อยิ่งชิดเสาเลยนะยิ่งชิดเสาเราเลยนะอยู่เราลินเด้อตัวจื้อเราลินเด้อเลยเดี๋ยวสิมาช่วยหาเตียนอยู่ยาอยู่ตัวจื้อยาตัวจื้อนั่นซื้อเดี๋ยวสิจะเกี่ยสาเทียลูกหาเพี้ยเจตีลูซะนะเดี๋ยวขอเกี่ยสาซะนะมากกว่าเดี๋ยวนี้จะว่ากูว่าหมอนนุ่นนาลินาหัตยายาลินาเนี่ยนุ่นนาลุนดูเราเราคู่ละลูกกังเตียจีซือลูกคนดูนายสารติเทียรีก็ปศาก็ปนชาวก็ตุจูลูกก็ปนชาวจ้าเสียเนี่ยตุจูก็ปศากับตุจูเจ้าก็ปศาก็เนี่ยเราตุจูตัวก็เตะมุนดาตุตื่นเสียหมดเราลุนดูเชียก็ปนชาวขนาดยาหัตยากันชาวนายเจ้าว่าเชื่อได้นะส่งเดอร์เมสเซนเจอร์ตัวกูตัวตีมันได้จีเปียท่าหายาหาเดียก็จินชาตัวจื้อจะเกลูก็จินชาจ้าเสียก็จินชาจ้าเสียก็จินชากับตัวจื้อตัวก็เตะมันอ่ะตัวตุ้นเสียหมดรู้ตัวเชี่ยเราสิจีเต้หูน่าสาวจีเต้เชี่ยตัวตัวจื้อมอตอนนั้นแหละตัวจื้อก็จินชากับตัวจื้อมอก็จะมุ่งเชี่ยจะมุ่งเจาะตัวจีเต้เชี่ยนั่นเจี๋ยมอตีจ้าเกลูก็สนะจีมออ้าจ้าเลยตีจ้าสนะมอเชี่ยยังมั่งนะมอกายังมั่งนอมอป้อมอเชี่ยมอชิมังกามอตุมอกีมอตูมอจองมอหลงก็หลงจองมอเนี่ยมอจียังเหมือนรู้ยังเหมือนรู้นะอยากจะต้องมอท่องเที่ยวยังเหมือนมอท่องเที่ยวนะกะจีมอตอนยีรุ่นจะเต้นหนาวมอเนี่ยมอกู้ยังเหมือนสียังเหมือนเจ้าก็จะเนี่ยจะกู้มอตอนยีรุ่นจะเต้นหนาววันได้ตัวจีเหรอเต้ได้ยังเหมือนว่าจะหนาวขอนออยากอีจะเขาเกว่าลูกหัดเดียนอตาสะเต่านอตาสะเต่านะซอต่อปอดได้ดาวไอ้เชี่ยมันไงอ่ะซอต่อขอนอเปาเจลีนะเราสิเปาเปาลีเปาลีพ้องเราเลยนะเปาลีนะจีฮะเปาลีนะถอก็เปาเจลีละซอต่อแล้วนะมั้งโอเคซอต่อแล้วนะเอกเจี๊ยงครั้งแล้วมีเชื่อเหรอเนี่ยนะลำมือสาลำมือสานะเจเจละลูกมีเชื่อนะจีฮะลูกมีเชื่อว่าตัวจื้อตึมเหล่าต่อความเล่ละต่อเจต่อใช่ไหมตึมเหล่าต่อความเล่ละต่อเจต่อละซึ่งมันได้จะว่าคือว่ามัวว่าคือว่าตีว่าเน้นทางของจรูนาเนี่ยชาวว่าลูกมีเชื่อได้ไม่จงเนี่ยจงสีไม่จงเกิดจงตีไม่จงสังจงเจยังมันอาจจะหมดใจแล้วเนาะจะลุ้นแต่นาอยากจะลูกคนไหนหันจะดูลูกมีเต้นนาเนี่ยใช้สื่อสังเกตลองด้วยเต้นนาซื้อจีนยันเนี่ยจะต้องกระเสียเนี่ยจะป้อมแม่ป้อมแม่แต่เนี่ยตุ้งละเทียเนี่ยชาวต่อก็อีตุ้งนั่งละหายก็อีปวดเปอร์เซ็นต์จังกันเนี่ยมาลีหาเด็กกูยาววันนั้นนะทอมเตอร์จะอยากป้อมลีและอยากป้อมเจลีนะทอมเตอร์มันจีนจ้าเลยละนะไอ้กว่าตัวนี้ตัวชื่อแต่เต้ขวบป้อนาตัวชื่อตัวมั่งสาวน้องน้องลองเตี้ยตาละนะตัวชื่อตัวมั่งแบบตาตาละตาเจตตาละซื้อไอ้เชิดเดินเศร้าว่าลูกเชิดกางอ๋อชิมอ๋อเชิดหาตัวเป๋ลีละนะตัวชื่อมอ๋อเชิดแม่ลีน่าตัวก็เที่ยวขู่เป๋ละสางเอาละซะนะไอ้เชิดเรื่องตัวย้อนยองสีดตัวชื่อย้อนหือตัวชื่อย้อนรู้ตัวชื่อเจียนนู่นน่ะขอนาอยากขอเทสเราเชิดขอเกจเสียจีแล้วอยากขอเกจสั่งเกจชาวแบบเป๋เชิดเดินน้องนั่งนะมั้งไอ้กว่าตัวนี้จะว่าคือว่าหมอนะ像阿昌那么抓生狗子，这条路没写好，我都知；我路没写懂的，长得得低能；一路没写好，都知。你那我写懂的，看得得低能，谁得得低能不识路，不识上；人家得低能，识路识上，识路识好的。人老都知么背包空背呐，人幺都知么背包空背呐，人老也么说，人幺也懵呐。还有人家得低能。只是路，只是河，只是溶解。冷拉都只炒冰了呢，两种呢。冷油都只炒冰了呢。马扎鲁米沙都只要拉带了的店里，就没个点个馍，我马点吃。古要拉不结绳做，人家冷地，来冰芒都要讲，路内更高哩，路上的更高哩，路上的那那样路里家，路上的咋些，苦西上的咋些，得吃还得。กูหาลุ่มบุญหอนน้ำนอนซะน่ะไอ้กูหาด้วยเนี่ยเดี๋ยวชูล้อๆน่ะนะยะจะที่นั่งจ้องเสือสร้างจ้องแห่งนี้จ้าวตัวน่ะจ้าวปวดปวดเลยเขาจะจ้องมอสเสียเทียนเลยก็จะเดาต่อต้องกันเฉลี่ยน่ะขอเดินนอนอย่าชูน่ะชูหลอกชูไอ้น่ะไอ้กูหาด้วยเนี่ยจ้าวเนี่ยน่ะกูหมดเสียอย่าลังตือหมดรู้เชื่อเดาลิมลงเตาหูลิมลงเตาซาเตาตัวชูซาเกลูซาเตาซาเชียซาก็จิมิเตเชียตอนเดินนอนตัวชูเจ้าก็หมดเจ้าตัวใดเตเชียตอนเดินนอนนะเจสวัสดีนะส่งแต่ถ้าเมสเซจจะกูกูยังในเรื่องตีกูจะได้จอนูแล้วยังขนาดป้าเฉยเจ้าเฉยรอรัวเตียหลานเตียเจเตนะเจเตนี่นะ
bố chả nó chỉ là chế tệ thuật trú có các đi cho xe xua nó chỉ là cho một chó rồi được tụ chứa cho một xua rồi được tụ chứa nào mà là bố chả rằng xua nó chỉ là chế tệ thuật trú có tệ một chó rồi tụ chứa các đi cho xe tàu cho xe muốn năng nhát rồi luôn tụ chứa thì hai lý mà mang lên là tụi nên sợ đời nên chả chỉ tao tàu chính là xe chế hai mà mang lên là đó ok họ giờ dùng mắt thay qua luôn mình nhờ giàu dùng mắt thay khỏi giờ gì gọi sẽ là tao tao sẽ là họ đang sẽ là tao tao chị là bố chờ sang cho nó chỉ là tụt tụt chờ sang là mà na tụt tụt chờ sang là mà na bây giờ nên tôi chỉ tao tao là luôn chị tụt tụt chờ sang là thế chị ba đi nó sẽ chỉ cho chị là chỉ bỏ hà là chỉ bỏ hà đi là na chỉ bỏ hà ba đi nó sẽ na prete sẽ na ok na chế tế tua ba chế tế tua chờ chế tế tua chú có đi cho xe ông nam nhân muốn gì đâu nó tặng đây เออแม่มังเลนตัวสดาเนี่ยจะว่าคือว่ามัวจะยาวยาวชิตาปอกับปอเฮาหลอนนินฮาจะลุนนอตื้อเชียลุนยันยัวจะลุนแต่นอที่เราไม่หายว่าลุนมองว่าย้อนยี่ซื้อไม่หายเราลุนมาลุนชัวไม่หายเราหนอซื้อมาเยอะชิหายจะลุนยังยี่บุรีนอย่าหายจะลุนยันยัวหายลุนปลาลุนหายลุนยาเสาซื้อนั่นคือตัวโตกูตัวโตชิตาโตกูจิลีจะชิมาไม่หายจะไปจะมีมองยาวยาวชิปอกับเฮาจะจิลีมดปีลีนอซื้อนะนะมาหนูนอจอหนูว่าเนี่ยนอเดียดเดียดนั่งจิลูอีหลังจะลุยหลังละนะตอนนู้นเด็ดๆในอีหลังจะลุยหลังละตาชิมากูวัดที่เราลูกกูเราหมุนหัวก็ตัวกือเราตัวหม้อเราอยากกูอีตัวนั่งแต่กูเจอหนังมังเยอะแล้วหนอนะก็ปวดลูกก็ตุกแข็งก็ปวดจังลูกก็ตุกแข็งตัวมีกือตัวมีหม้อเราอยากตัวมีที่เราก็ปวดจังลูกก็ตุกแข็งนู้นหนอชอบหลุนหัวกูหนูก็ยังหนูน่ะซื้อนะอยากก็จังลูกก็ตุกแข็งก็จังสาเต้าจ้าเสียก็จังสาเต้าตัวจื้อจ้าเกลูตัวชื่อจะเกลือที่จะเสียละมานะก็จะสาตัวจะเสียหมอนังเนี่ยตัวนู้นตอนเดชาวเสียได้นะกูยันแต่นาตอนนี้กูชิมว่าเสียเถอะกูเสียจะเจอวิตัวชื่อเสียจะเจอเลยตัวชื่อปู่กูยันแต่นาเรื่องชีวิตลูกจะนู้นเถอะเจกูจะยันจะเรียนหนังสือตัวชื่อโมเลียฮาวเลยตัวชื่อจีกูโมว่าเลยจะเกลือมังกว่าหัวเสียเลยละมุนเสียชิตาชิชาละชิมว่ายังมีสิ่งนั่งนะมันมีสิ่งเอ็นู้นนาอย่างนู้นยังละมุนเสียเลยเถอะก็ปลุกก็ตุกแข็งก็ปลุกกับเจนังจอนู่นน่ะแหละนะมั้งตัวชื่อบ้าตั้งอยู่ใจตาเราได้เต้ขวบป้อนน่ะแหละน่ะได้เต้ขวบป้อนน่ะว่าเต้หลังเป็นเต้มั่วมั่วย่อมั่วมั่วย่อมั่วมั่วจ่อเลยจีจงว่าห้องว่าลงจีตอนน่ะแหละจีตอนเส้นจีแหละตัวชื่อยังไม่หลับเอก็จ้อมัวได้ฉีนะจ้อมัวได้ฉีเอตัวชื่อมาจ้อมัวด่วนน้องน้องหลงตรงนู้นตอนเต้กูรู้เนี่ยเสด็จจะไม่เกิดจะไม่หมดแต่กี่น่ะกูยิ่งตาจีตอนจอมดูเอ้ยฮัลโหลฮัลโหลฮัลโหลตัวนี้แหละเชิญสาวเรากูจีละหายเลยละนะอีจากจังดูเราจะตลาดให้เลยล่ะรู้มีเชื่อกุ้งได้ที่เที่ยลีตัดชุดเอาเลยล่ะเที่ยลีเนี่ยนะย่อตลาดมาหายไม่จีรุ่งแต่นะเพื่อก็หาเดียจะเนี่ยตีชัดนุ่งป้องที่เป็นน้องนั่นแหละเลยเนี่ยความเชื่อจะหาต้องน้องหาจะวันเนี่ยเราชั้นนุ่งตัวใช้เสียละเนี่ยความเย็นเชื่อปุ๊บจะเนี่ยชุดเอาชั้นเนี่ยหาต้องน้องนะกูรู้เสียได้นั่งน้องตัวยาวตัวปอกตาตัวชิปอกตาตัวหลบที่เงาตัววิญญาณก็เที่ยกูไปยังไงพอนใช้ตังไปยี่จีนั่งเอกูยันเนี่ยลังตีเอกูยันตัวบ้าจะตัวสุดสั่งจะเก่งกุ้งได้เดนะกุ้งได้ที่เที่ยลีตัวจืดตึ้งบ้าบ้าอยู่ใจเต๋อละซึ่งยันเอกูเที่ยลีจะสั่งจะเสด็จรู้ชัวจะเสด็จจะเสียเอ้ยกูรู้ก็จะเสียกูรู้ก็ตัวแข็งวันนี้นั่นเองก็ปลุกก็จะเสียเที่ยก็ปลุกก็ตัวแข็งขอนอนยังก็ยังตัวนู้นก็ตัวแข็งยังตัวนู้นยังตัวแข็งนะเนี่ยใช้เที่ยสุดสั่งหัวลุ่มเงินเต็มหน้าเจกุ้งได้ที่เที่ยลีแล้วนะมั้งกุ้งได้ที่เที่ยลีแล้วตัวชื่อยศสอนได้เราได้มีเต้าขวบป้อนนั่นแหละที่เที่ยลีนะเอ็นนักการยศรองยศต่อชั้นล่างให้ชั้นช้าเนี่ยจะเนี่ยต่อใช้เสียนะมันเอาปืนมัวเอาไปนาทีมัวนั่นก็ไปจนนาทีละสามกูจะรู้เนี่ยจะเนี่ยต่อชั้นนู้ป้องที่น้ากูจะรู้นั่นแหละมัวลาวกะต่อเก๋มัวลีชินาทีเก้านาทีละสามจะกูจะรู้เอเชอยู่เฉยเฉยเสียแต่นู้นน่ะอยู่อุลิจ่าจอยอยู่ตัวแข็งอยู่สากตัวชื่อรู้อยู่ลาชิสากตัวชื่อรู้อยู่อยู่ภาษากตัวชื่อเจ้าอยู่เนี่ยนะหอน้องหรือชิเจ้าอยู่ตัวข้างต่อเจ้าหมุนเชยเจ้าหมุนเจ้าเจ้าได้เตะเชียอยู่หลับตอนนี้เนาะนะเอ็นนักการยศรองนะคุณรู้เนี่ยเสด็จจะมีคือจะมีหมอชิปปะก็ยังไม่รอรู้เลยจะลาให้เลยล่ะช่วยหายดีรู้ทีเดียวรู้ทีเดียวสักก็เสด็จต่อจากของจังหวงรองแต่ตัวชื่อสักก็เสด็จต่อตัวชื่อจะเกิดรู้สักก็เสด็จต่อตัวชื่อจะเกิดเจ้าช่างงาเจ้าหมุนวันนั่งวันนั่งจากนู้นตอนนี้สักก็ตัวชื่อมัวเสด็จเจ้าหมุนเชยจากนู้นตอนนี้กูยันเนี่ยลังตีแต่ชีลังหนุ่มกูท้อกับลังเนี่ยลังสีท้อกับตุ้งชื่อป๊อปว่ารู้ไทยดีกูจะนึกมอง
ấy cả nhà nó tổ chức là tên nào là nhà nó mình ở mong nhà bên trong là chị cụ mình ở mong đang đặt tia là để chị nhà nhà bên trong là có thể sau cụ nhà đặt tia là để chị sang nhà ấy cả sau đây nhà xin nhà xóa nhà cả nhà hồ tạo ra xe là xe đấy một bà tổ chức lúc năng chia lúc gì chữ chia lúc còn tổ chia sự để xem mà khán nào nhà cụ học kiến sao để cụ tụ khăn để xem mà sau này sẽ được bốn sao liên lạc thế nào nhà nên sao liên lạc thế mà bây giờ ship bắt đầu nên chính sao liên lạc mà cố chẳng sao mà đi trả là tới rồi nên cô hay rồi chỉ một cái tiền sao liên lạc để biết cô ship bắt chỉ tàu thế nào nè yếu chủ yếu sẽ đơn sao ý dạ sao sĩ sự nhẹ sĩ thông mà bây giờ ship bắt đầu em thấy có sẽ được một cái lô nào cho một xã cho rồi nên cháu và tôi tất cả nó là nên vào sân đề nhà nên họ của cho lùi họ là bùa sư là chỉ đa sư nên phát nhà nhà mất của cho lùi nó cho một kim không tạo bảo toàn à ok em nó có nhớ rồi nè ok nó có nhớ rồi nè và giả tư là ở trong sách tận như tất cả năm mà bây giờ xin chỉ cho ý trả cho ông tu được bên nó ý trả căn thường nhất đồ xa nó tôi sẽ xin nè ok bạn nè.